시청자 여러분 안녕하십니까? 여러분을 위한 NTVC 뉴스 지금 시작하겠습니다. 한국이 우크라이나의 조건부 무기 지원을 발표하면서 러시아가 한국에 제재를 가하겠다고 선언했는데요. 하지만 정작 한국 정부에서는 그게 어떻냐는 반응이 나오고 있습니다. 한때 세계 절반의 리더였던 러시아에도 콧방귀를 뀌기 시작한 대한민국 NTVC 뉴스와 함께 알아보겠습니다. 경제도 그렇고 인구수도 그렇고 한국이 더 강대국이다. 러시아가 한국을 경제적으로 제재한다는 게 저는 약간 이상하게 들린다. 김연욱 국립외교원 미주연구부장이 SBS의 라디오 방송에서 러시아에 대해 내린 평가입니다. 국가 외교의 핵심인 국립외교원의 부장급 인사가 공식적으로 이러한 발언을 하고 나선 것은 별다른 변수가 없지 않은 이상 정부의 공식적인 입장이라고 할 수 있습니다. 테렌스 로리그 미 해군 전쟁대 교수 역시 러시아는 한국을 제재하는 것에 한계를 느낄 것이라 평했습니다. 한편 김 연구부장은 러시아 제재에 대해 소국이 강대국을 제재하는 것처럼 들린다라며 현재 한국과 러시아의 경제적 구조를 생각하면 한국이 경제적으로 더 강대국이라고 평가했습니다. 또한 이러한 과정은 한국이 책임있는 국제사회의 강대국으로 거듭나기 위해서는 결국 거칠 수밖에 없는 진통이라 덧붙였습니다. 실제로 G8에서 러시아를 대체하게 될 한국 입장에서 필요한 행동이란 분석도 나왔습니다. 현재 우리 정부는 우크라이나에 대한 기존의 살상무기 지원은 없다는 방침에서 선회한 입장인데요. 여기에는 처음부터 대량 학살, 민간인 대규모 공격, 전쟁법 중대 위반이 없을 경우라는 공식적인 전제 조건이 있었습니다. 하지만 현재는 전쟁 과정에서 이러한 중대 반인륜적 사태가 상당수 발견되며 오히려 명분적으로 한국이 개입해야 하는 상황이 되었습니다. 특히 지금 한국은 세계 10위 경제대국으로 글로벌 핵심 강대국으로 도약을 위한 출사표를 내미는 상황인데 국제 질서 수호에 나서지 않는 것은 오히려 마이너스가 되기 때문입니다. 또한 원래 러시아의 자리였던 G8의 공석을 가져오는 입장으로 결국엔 러시아와의 갈등을 피할 수 없습니다. 그렇기 때문에 한국 입장에서는 이렇게 무자비한 전쟁을 일으킨 러시아를 묵과할 수는 없다는 상황입니다. 국제정치적 측면을 고려, 애초부터 간접적으로 이루어지던 우크라이나에 대한 지원을 공식화하고 차라리 이에 따른 정치적 이득을 확보하는 것이 한국 입장에서는 효율성이 높은 선택이라는 뜻입니다. 물론 한국이 최종적인 결정을 내리기 위해서는 더 많은 고민과 중립적인 관점이 필요하겠지만 적어도 한때 세계의 절반을 이끌던 러시아에 당당히 맞설 수 있는 국력은 자랑스러운 일이라고 할 수 있습니다. 지금까지 NTVC 뉴스였습니다. 시청해주셔서 감사합니다. 시청자분들의 댓글, 좋아요와 구독은 뉴스 제작에 큰 힘이 됩니다.